రీసెంట్గా బీచ్ నుంచి సన్ రైజ్ చూద్దామని ఎర్లీ మార్నింగ్ 4కి స్టార్ట్ అయ్యాం. వింటర్లో ఎర్లీ మార్నింగ్ రోడ్ ట్రిప్ ఎంత థ్రిల్లింగ్గా ఉంటుందో అంతే డేంజరస్ కూడా. మంచు వల్ల స్లోగా వెళ్ళాలి, రోడ్ అయితే అసలు కనిపించదు కొన్నిసార్లు. ముందే స్టార్ట్ అవ్వండి సన్ రైజ్కి లేట్ అవ్వకుండా, అండ్ అలవాటు ఉంటేనే డ్రైవ్ చేయండి మంచులో. గుంటూరు నుంచి 62 కిలోమీటర్ల థ్రిల్లింగ్ జర్నీ తర్వాత సూర్యలంక బీచ్కి అయితే రీచ్ అయ్యాము. బాపట్ల నుంచి 9 కిలోమీటర్స్ ఉంటుంది ఈ బీచ్. ఇక్కడ నుంచి సన్ రైజ్ అయితే చాలా బాగుంది. ఈ బీచ్కి బస్సులో కూడా రావచ్చు. బాపట్ల నుంచి బస్సులు ఉంటాయి. టూరిజం కోసం డెవలప్ చేశారు కాబట్టి దగ్గరలో ఉన్న వేరే బీచెస్ కన్నా ఫెసిలిటీస్ అండ్ యాక్టివిటీస్ ఎక్కువ సూర్యలంక బీచ్లో. ATV బైక్ రైడ్, డ్రెస్ చేంజింగ్ రూమ్స్, వాష్రూమ్స్, వాటర్ స్పోర్ట్స్ కూడా ఉంటాయి కొన్నిసార్లు. రిసార్ట్స్, ఫుడ్ స్టాల్స్ అండ్ షాపింగ్ అయితే ఎక్కువే ఉంటాయి. కానీ క్రౌడ్ ఎక్కువ, సో వాటర్ ఆటోమేటిక్గా తక్కువ క్లీన్గా ఉంటుంది. పోలీస్ కంట్రోల్ రూమ్ కూడా ఉంది ఇక్కడ, సేఫ్ అని చెప్పొచ్చు. గేమ్స్ కూడా ఉంటాయి, సో ఒక్కసారి విజిట్ చేయొచ్చు బీచ్ని. ఫ్యామిలీస్కి బెస్ట్ ఆప్షన్. వీడియో నచ్చితే లైక్ చేసి మర్చిపోకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.